3월 3진날 연자 나라들고 3. 홑저분 평 natura 나무나무 송립나 가지꽃피었다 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 가지꽃 피었다 춘몽을 떨쳐 원산은 암암 근산은 추홍중 근산은 추홍중 추홍중 기암은 층층 배산이 울어 기암은 층층 배산이 울어 층층 이렇게 처음에 층 해봐 층층층 층층 배산이 울어 천리 시내는 청산으로 돌고 천리 시내는 청산으로 돌고 3월 3진날 연잔 알아들고 3월 3진날 연잔 알아들고 호접은 편편 나무나무 송립나 가지꽃 피었다 춘몽을 떨쳐 춘몽을 떨쳐 원산은 암암 근산은 추홍중 원산은 암암 원산은 암암 원산은 암암 근산은 추홍중 기암은 층층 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 매산이 울어 매산이 울어 매산이 울어 매산이 울어 이 시내는 청산으로 돌고 이 골물이 쭈르르르르르르 저 골물이 콜콜 열의 열두 골물이 한 티로 합수쳐 열의 열두 골물이 한 티로 합수쳐 천방저 지방저 얼턱저 구부저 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 몸에 너무 잘한다 3월 3진날 연자 날아들고 3월 3진날 연자 날아들고 호접은 편편 다무나무 송립나 호접은 편편 다무나무 송립나 가즈꽃 피었다 춘몽을 떨쳐 가즈꽃 피었다 춘몽을 떨쳐 가즈꽃 피었다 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 온산은 암암 큰산은 주흥중 기암은 층층 배산이 우르 기암은 층층 매산이 우르 기암은 층층 매산이 우르 천리 시내는 청산으로 돌고 천리 시내는 청산으로 돌고 이 골물이 쭈르르르르르르 저 골물이 콜콜 열의 열두 골물이 열의 열두 골물이 한 티로 합수처 천방저 지방저 얼턱저 구부저 3월 삼진날 연잔 날아들고 꽃저분 편편 나무나무 송립나 가지꽃 피었다 춘몽을 떨쳐 가지꽃 피었다 춘몽을 떨쳐 원산은 암암 큰산은 주흥중 원산은 암암 큰산은 주흥중 기암은 층층 배산이 우르 기암은 층층 배산이 우르 천리시내는 청산으로 돌고 천리신해는 정산으로 돌고 이 골무리 쭈르르르르르르 저 골무리 콜콜 이 골무리 쭈르르르르르 저 골무리 콜콜 이 골무리 쭈르르르르르 저 골무리 콜콜 열의 열두 골무리 열의 열두 골무리 한 티로 합수처 합수처 천방저 지방저 얼턱저 구부절 천방저 지방저 얼턱저 구부절 천방저 지방저 얼턱저 구부절 그렇게 해야되요 자 한번만 더 하고 저기 뭐야 녹음으로 하셔야 돼 그런 다음에 가야금 얼른 합시다 삼월삼진 이제 빨리 갈게요 빨리 갈게요 한번씩 쭉쭉 따로 불러요 삼월삼진 날 연잔 날아들고 삼월삼진 날 연잔 날아들고 호저분 변변 변나무나무 송림 나 호저분 변변 변나무나무 송림 나 가지꽃 피었다 춘몽을 덜쳐 가지꽃 피었다 춘몽을 덜쳐 원산은 암맘 큰산은 주홍중 원산은 암맘 큰산은 주홍중 귀야문 청청 배산이 울어 귀야문 청청 배산이 울어 천리 시내는 청산으로 돌고 이 골물이 쭈르르르르르르르 저 골물이 콜콜 이 골물이 쭈르르르르르르르르르 저 골물이 콜콜 저 골물이 콜콜 저 골물이 콜콜 저 골물이 콜콜 열의 열두골 물이 한 티로 합수어쳐 열의 열두골부리 한 티로 합수쳐 천방절 지방절 얼턱절 구부절 천방절 지방절 얼턱절 구부절 천방절 지방절 천방절 지방절 얼턱절 구부절 오케이? 거기 녹음 선생님 거기까지 거기까지 해줄까? 얼른 또 지금 돼있어요 잠깐만요 네 어서 또 자 삼물삼진날 연잔나라들고 콧접은 변변 나무나무 송립나 가지꽃피었다 천몽을 떨쳐 원산은 남암 큰산은 주홍정기암은 정우층 배산이 우라구철이 시내는 정산으로 돌고 이 골물이 쭈르르르르르르르르 저 골물이 콜콜 열의 열두골물이 한 티로 합수쳐 천방절 지방절 얼턱절 구부절 그럼 이제 얼른 야금자금은 가야금으로 오고 어떻게 야금이야 자 이렇게 하지 아이고 됐으셨습니다 감사합니다 고맙습니다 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 감사합니다.